모든 생명의 여정은 물에서 시작됩니다. 먹고 먹히는 치열한 야생의 세계. 오직 물을 지배하는 자만이 살아남습니다. 경이로운 생명들이 태어나고 자라는 곳. 이곳은 생명을 품은 강입니다. 겨울이 오면 강은 침묵에 휩싸입니다. 이 하얀 침묵 속에서도 생명의 움직임은 계속됩니다. 물에서 먹이를 구하는 물까마귀. 한겨울 물까마귀의 주 사냥감은 얼음장 밑에서도 끈질기게 생명을 이어가는 날돌의 유충들입니다. 과감하게 차가운 물속으로 돌진하는 물까마귀. 순식간에 유충 한 마리를 낚아챘습니다. 긴 기다림이 끝났습니다. 물은 제 안에 품어뒀던 것들을 쏟아내기 시작합니다. 눈도 채 녹지 않은 차가운 땅을 뚫고 꽃들이 다투어 얼굴을 내밉니다. 터져나오는 봄의 전령들. 얼레지는 화려한 꽃잎을 활짝 열어젖혀 이 봄을 유혹합니다. (3월) 말, 두꺼비가 긴 겨울잠에서 깨어났습니다. 눈을 뜨자마자 어디론가 향하는 두꺼비. 본능에 이끌려 향하는 곳은 바로 자신이 태어난 물가입니다. 이미 습지는 짝을 찾는 두꺼비들로 소란스럽습니다. 유난히 몸집이 큰 암컷이 보입니다. 눈치 빠른 수컷, 최고의 배우자를 놓칠 수는 없죠. 무작정 암컷의 등에 올라타려고 합니다. 재빨리 암컷의 겨드랑이를 껴안아야 이세를 얻을 수 있기 때문이죠. 그런데 채 자리도 잡기 전에 경쟁자가 나타났습니다. 녀석도 암컷의 매력을 알아챈 것이죠. 있는 힘껏 발로 차고 밀쳐보지만 경쟁자의 저항도 만만치가 않습니다.
암컷을 두고 벌어진 수컷 간의 치열한 싸움. 그런데 상황은 더 꼬여만 갑니다. 요란한 다툼에 더 많은 수컷들이 몰려든 것이죠. 덩달아 곤혹을 치르는 암컷. 기필코 자신의 새끼를 번식시키고야 말겠다는 수컷의 본능을 누구도 막을 수 없습니다. 과연 누가 암컷을 차지하게 될까요? 제대로 짝을 이룬 두꺼비 암수는 곧장 산란에 들어갑니다. 수컷이 암컷의 겨드랑이를 껴안고 신호를 보내면 암컷은 혼신의 힘을 다해 알을 낳습니다. 이때 수컷은 재빨리 방정해 알을 수정시키죠. 실타래처럼 쏟아져 나오는 두꺼비의 알. 어미는 수초 사이를 오가며 알이 엉키도록 걸쳐놓습니다. 수초에 고정시켜 알이 유실되는 것을 막기 위해서입니다. 계곡에선 또 다른 생명이 새로운 탄생을 준비합니다. 제법 물살이 센 곳인데도 누군가 알이 떠내려가지 않도록 잘 붙여놓았습니다. 계곡 산개구리입니다. 어떻게 흐르는 물 속에 알을 낳아서 고정시킨 것일까요? 계곡 산개구리는 산란 전 돌과 자갈을 뒷다리로 문질러 닦습니다. 주변이 깨끗해야 끈적한 알이 잘 달라붙기 때문이죠. 마침내 알이 쏟아져 나옵니다. 갓 나온 알은 점성을 가지고 있어 돌에 달라붙으면 웬만해선 떠내려가지 않습니다. 계곡의 물은 산소가 풍부해 알이 자라는 데는 최적의 장소죠. 일주일 뒤, 알은 분열과 발생 과정을 거쳐 서서히 형태를 갖춥니다. 그리고 2주일쯤 지나면 우무지를 뚫고 울챙이로 새 삶을 시작합니다. 이제 머지않아 수많은 올챙이들이 이 개울의 주인이 될 것입니다. 물줄기가 잠시 머물며 쉬어가는 곳. 뿔론 병아리가 수초를 입에 물고 짝을 찾아 나섭니다. 같이 집을 짓고 살자는 뜻이죠. 서로 부리를 맞대고 고개를 흔드는 걸 보니 둘은 첫눈에 반했나 봅니다.
사랑의 결실을 맺은 뿔론 병아리 한 쌍은 물 위에다 함께 둥지를 짓습니다. 말하자면 수상가옥인 셈이죠. 갈대밭에 근사한 신혼집이 만들어졌습니다. 잉어도 같은 시기에 번식합니다. 그런데 사랑쟁탈전이 두꺼비 못지 않습니다. 암컷 한 마리를 두고 여러 마리 수컷이 치열한 경쟁을 벌입니다. 사랑에 물불 가리지 않는 이들의 거친 싸움은 온 동네를 들썩이게 만듭니다. 뿔론 병아리 신혼집도 날벼락을 맞습니다. 방금 낳은 알이 물에 잠길 수도 있는 위기 상황. 뿔론 병아리 부부는 서둘러 복구에 나섭니다. 갈대나 부들 같은 수초를 끌어모아 둥지를 보수하죠. 소란스러운 이유 때문에 뿔론 병아리가 겪는 불편이 이만저만이 아닙니다. 또다시 시작된 잉어의 사랑 싸움. 그래도 대를 이어 살아온 이곳이 뿔론 병아리에겐 가장 안전한 삶의 터전입니다. 잉어 산란기가 끝나자 다시 평화가 찾아왔습니다. 뿔론 병아리는 암수가 교대로 알을 품습니다. 알을 품지 않을 때는 잠시 둥지에서 벗어나 물에서 느긋하게 휴식을 취하기도 하죠. 하지만 이런 여유도 잠시. 새끼가 태어나면 눈코 뜰 새 없이 바빠집니다. 어린 새끼는 외모가 어미와는 좀 다릅니다. 흑백의 줄무늬와 머리에 빨간 점이 인상적이죠. 지금부터 부모는 부지런히 먹이를 물어 날라야 합니다. 사냥을 할 때도 새끼의 입에 맞는 작은 물고기를 골라 잡아야 하죠. 그 사이 둘째도 태어났습니다. 동생이 태어나면 작은 다툼이 일어납니다. 먼저 먹이를 받아 먹으려고 달려들죠. 형이 먹이를 독차지하자 아우가 형에게 화풀이를 합니다.
형제 간의 신경전은 계속됩니다. 이번엔 서로 어미의 등을 독차지하겠다고 아웅다웅합니다. 이런 경쟁을 통해 새끼들은 거친 야생에서 살아남는 법을 배우게 되죠. 물은 겸손합니다. 세상을 거스르지 않고 오직 아래로만 흐릅니다. 그 낮은 곳에 세상 온갖 작은 생명들의 집이 있고 먹이가 있습니다. 뿔론 병아리 가족은 둥지를 떠나 본격적인 수상 생활을 시작했습니다. 그래도 아직까지 새끼들은 부모의 도움이 절실합니다. 먹이를 보면 먼저 먹으려고 달려드는 철없는 새끼들이죠. 뿔론 병아리는 자신의 깃털을 뽑아 새끼에게 먹입니다. 깃털은 물고기 가시 같은 찌꺼기를 상처 없이 토해내는 데 도움을 줍니다. 혹여 천적이 나타날세라 부모는 금쪽 같은 새끼들을 등에 업고 다닙니다. 부모의 지극한 사랑 속에 뿔론 병아리 새끼들은 무럭무럭 자랄 것입니다. 그 즈음 자연의 시간은 또 저만치 앞서가고 있습니다. 두꺼비가 낳은 알은 어느새 올챙이로 변했습니다. 뒷다리까지 나온 두꺼비 올챙이가 스스로 먹이를 구합니다. 수초에 붙은 유기물은 올챙이들의 훌륭한 먹이죠. 하지만 도처에 이들을 노리는 사냥꾼들이 있습니다. 물속의 전갈로 불리는 장구애비. 한 번 잡은 사냥감은 절대 놓치지 않죠. 마치 빨대를 꽂듯 주둥이를 꽂아 올챙이 체액을 빨아먹습니다. 더 무서운 천적은 왕잠자리 유충입니다. 매서운 눈과 강한 아래턱을 무기로 단숨에 올챙이를 제압합니다. 자연은 그렇게 순환합니다. 왕잠자리 유충이 사냥터였던 물을 떠납니다. 제2의 인생을 시작하기 위해서죠. 갈대를 타고 올라가 적당한 장소를 택합니다. 드디어 껍질을 벗는 시간입니다.
기적처럼 등껍질이 열리고 새로운 몸이 솟아납니다. 가르쳐주는 어미도 없이 힘든 우화 과정을 완벽하게 해나갑니다. 젖먹던 힘을 다해 유충의 틀을 벗으려는 왕잠자리. 마침내 날개가 돋습니다. 구김이 펴지고 서서히 물기가 마르면서 날개가 더욱 팽팽해집니다. 이제 성충으로의 준비는 다 끝났습니다. 빛나는 날개를 달고 왕잠자리는 새로운 세상을 향해 비상을 준비합니다. 그 사이 강빛은 더 짙어졌습니다. 바람은 부드럽고 햇볕은 따사롭습니다. 쇠제비 갈매기들은 따뜻해진 모래섬에서 집단으로 모여 번식합니다. 이 세계에서 가장 멋진 수컷의 기준은 외모가 아닌 경제력. 무엇보다 사냥 실력이 뛰어나야 합니다. 시력이 좋은 쇠제비 갈매기는 공중에서 정지 비행을 하다가 먹잇감을 발견하면 물속으로 뛰어듭니다. 사냥에 성공한 수컷. 물고기를 내밀며 구애하지만 암컷은 거들떠도 안 봅니다. 잡은 먹이가 영 형편없다는 뜻이죠. 암컷의 마음에 들 때까지 수컷의 사냥은 계속됩니다. 반대로 능력 있는 수컷은 암컷을 한껏 약올립니다. 큰 물고기를 보고 한눈에 반한 암컷이 먼저 다가가지만 수컷은 먹이를 순순히 내놓지 않죠. 암컷의 마음을 얻은 수컷이 사랑을 나눕니다. 교미를 마친 쇠제비 갈매기 부부는 모래밭에 둥지를 마련합니다. 번식기에 이들은 무리를 이루어 함께 살죠. 알을 낳아 키우는 동안 가족의 생계는 수컷이 책임져야 합니다. 쇠제비 갈매기는 수컷의 사냥 능력이 번식의 성패를 좌우하죠. 암컷이 경제력이 뛰어난 수컷을 고른 이유가 바로 여기에 있습니다. 한낮이면 강한 햇볕으로 모래밭이 뜨겁게 달아오릅니다.
땀샘이 없는 쇠제비 갈매기는 입을 벌려 체온을 낮추죠. 그런데 문제는 지혈을 고스란히 받는 알과 새끼들입니다. 어미는 알을 굴려주고 달궈진 겉모래를 걷어내봅니다. 날개를 펼쳐 그늘을 만드는 것도 잊지 않죠. 그래도 안 되겠는지 어미는 자신의 몸에 물을 적십니다. 잠시를 못 참고 어미를 애타게 부르는 새끼. 어미는 깃털에 묻힌 물로 알과 새끼를 적셔줍니다. 모래섬에 비상이 걸렸습니다. 매가 나타난 것이죠. 쇠제비 갈매기들이 총 출격합니다. 돌아가며 맹 공격을 퍼붓는 쇠제비 갈매기. 강력한 천적인 매에 달려드는 건 목숨을 건 행동입니다. 그래도 뭉치면 사는 법이죠. 천하의 매도 집단 공격 앞에 꽁무니를 빼고 맙니다. 모래섬이 평온을 되찾았습니다. 쇠제비 갈매기는 다시 새끼를 돌보는 일상으로 돌아왔죠. 수컷은 계속 먹이를 물어다 나릅니다. 하루가 다르게 커가는 새끼를 먹이려면 수컷은 사냥터와 둥지를 더 자주 오가야 합니다. 성실한 수컷이 있어 암컷은 안심하고 새끼를 돌봅니다. 수컷은 오늘도 사냥에 나섭니다. 장마가 시작됐습니다. 큰 비는 많은 것들을 한꺼번에 사라지게도 하지만 또 많은 것들을 새로 태어나게 합니다. 습지가 더욱 푸르러졌습니다. 또 한 차례 화려한 꽃의 유혹이 시작됩니다. 습지가 가장 아름다운 이때, 잠자리는 사랑을 시작합니다. 서로의 몸으로 하트 모양을 만들어 뜨거운 사랑을 나눕니다. 교미를 끝낸 왕잠자리가 산란에 들어갔습니다.
수컷과 붙어있는 채로 암컷은 꼬리 끝에 있는 산란관으로 수초나 나무줄기에 알을 낳습니다. 왕잠자리 일생일대 가장 중요한 산란 순간을 방해하는 녀석이 있습니다. 밀잠자리입니다. 알고 보니 이들도 산란 중이었습니다. 행여나 암컷을 건드리지 않을까 주변을 경계하던 참이었죠. 암컷이 알을 낳을 때도 수컷이 지킵니다. 사랑에 눈먼 이 시기가 실은 잠자리들에게 가장 위험한 때이기도 합니다. 짝을 찾느라 미처 거미줄을 못 피한 것이죠. 긴 호랑거미는 걸려든 먹잇감을 거미줄로 포박합니다. 풍요로운 습지가 있어 이들이 자라고 사랑을 나누며 살아갑니다. 바람이 차가워졌습니다. 급격한 온도차가 신비로운 풍경을 만들어냅니다. 물과 바람이 만나 만들어낸 자연의 작품입니다. 물과 무트를 오가며 살아가는 자라. 밤새 떨어진 체온을 높이기 위해 바위로 올라옵니다. 자라는 볕이 잘 드는 곳에 자리를 잡고 한껏 몸을 늘어뜨립니다. 머리 옆 노란 줄무늬가 특징인 토종거북 남생이. 주로 물 밑에서 생활하는 남생이도 일광욕을 위해 바위를 오릅니다. 남생이는 코로 공기 호흡을 하기 때문에 물 밖에서도 오랜 시간을 견딜 수 있습니다. 남생이는 겁이 많아서 조금만 위기를 느껴도 숨어버립니다. 이런 습성 때문에 여간에서는 사람들 눈에 잘 띄지 않죠. 몸을 말린 남생이가 어디론가 향합니다. 보기에는 둔해 보여도 물속에서는 움직임이 상당히 빠릅니다. 지금 남생이는 산란이 임박했습니다. 알을 낳기 좋은 은밀한 장소를 찾아가는 중이죠. 비탈진 풀밭을 힘겹게 오르는 남생이. 촉촉하고 부드러운 흙이 있는 자리를 물색합니다. 물가에서 그리 멀리 떨어지지 않은 곳에 자리를 잡습니다. 그리고 어둠이 내릴 때까지 산고의 고통을 참으며 기다립니다. 밤이 되자 홀로 탄생의 시간을 준비하는 남생이. 앞발로는 몸을 지탱하고
뒷다리로 땅을 파기 시작합니다. 마치 손을 오므려 물을 떠내듯 흙을 파내는 발길이 무척 세심합니다. 깊은 항아리 모양의 둥지가 만들어졌습니다. 마침내 알이 나오기 시작합니다. 남생이는 알을 조심스럽게 둥지에 떨어뜨립니다. 산란 중에도 남생이는 뒷발을 이용해 알이 서지 않고 눕도록 신경을 씁니다. 이날 남생이가 낳은 알은 모두 12개. 알을 다 낳으면 구멍에 흙을 채웁니다. 땅 속에서 알이 부화할 때까지 다른 동물의 눈에 띄지 않게 하려는 어미의 배려입니다. 구멍을 다 메운 후에도 어미는 주변의 흙을 끌어모아 덮어줍니다. 둥지를 최대한 은폐시키려는 것이죠. 어미의 역할은 여기까지입니다. 물은 생명을 부릅니다. 사슴과 동물 중에서도 유난히 물을 좋아하는 고라니. 고라니 한 쌍이 한가로이 수영을 즐깁니다. 물가에 사는 습성 때문에 고라니의 영명은 워터디어, 물사슴이라 부르기도 합니다. 수컷은 뿔이 아닌 뾰족하게 발달된 송곳니를 가졌죠. 물과 수초가 무성한 습지는 고라니의 좋은 은신처이자 먹이터입니다. 고라니는 식성이 까다롭지 않아 뭐든지 잘 먹습니다. 물 위에 뜬 연잎도 그중 하나, 연한 나뭇잎과 풀도 즐겨 먹습니다. 유일하게 한반도에만 사는 고라니. 배를 채운 수컷이 다른 데 눈독을 들입니다. 바로 암컷입니다. 겨울에 짝짓기를 하려면 미리미리 배우자를 점찍어 둬야 하죠. 하지만 암컷의 반응은 그저 냉랭할 뿐입니다. 여름이 끝나갈 무렵 또 하나의 생명이 부화를 준비하고 있습니다. 산란한 지 2달째 비가 내려 촉촉해진 땅에서 남생이 새끼가 얼굴을 내밉니다. 어미가 덮어놓은 따뜻한 흙 속에서 무사히 자라 깨어난 것이죠. 자연은 그렇게 보이지 않는 곳에서 또 하나의 생명을 키워냈습니다.
새끼들은 땅속에서 나오자마자 길을 떠납니다. 스스로 물속으로 가야 한다는 것을 남생이는 알고 있습니다. 물속으로 들어가면 기억 속의 어미가 어린 남생이를 반겨줄지도 모릅니다. 우리 땅에서 점점 보기 힘들어지는 귀한 거북인 남생이가 이렇게 대를 이었습니다. 남생이 새끼는 당분간 물에서만 살아갈 것입니다. 그리고 어른으로 성장해 제 어미가 그러했듯 새 생명을 낳기 위해 다시 무트로 올라올 것입니다. 자연의 시간은 어김이 없습니다. 해가 짧아지면서 나무는 이파리의 엽록소를 몸속에 거두어들입니다. 단풍의 향연이 시작됐습니다. 인간의 시계가 담아낼 수 없는 거대한 흐름으로 물의 시간이 흐릅니다. 낙엽들이 소란스럽게 떨어질 즈음 남생이가 물가에 잠시 모습을 드러냈습니다. 물가 푹신한 진흙 속에 들어가 겨울잠을 자려는 것이죠. 남생이는 한겨울 진흙이나 수초 퇴적물 속에 들어가 겨울을 보냅니다. 한치의 어긋남 없이 정확하게 진행되는 생명의 움직임. 그 단순한 삶의 과정이 바로 자연 그 자체입니다. 강은 다시 긴 침묵에 빠졌습니다. 짐짓 흐름이 멈춘 듯 보이지만 물은 소리 없이 또 한 번의 봄을 준비하고 있습니다.